안녕하세요. 시즌이 끝나가지고 오랜만에 평일에 성수에 와봤습니다. 특별히 이번에 포켓몬들 보러 메타몽 놀이터 갔다가 서울숲 정원 박람회 가려고요. 하랑이는 아쉽게 못 간다 그래가지고 일단 저 혼자 와봤습니다. 날씨가 그냥 그래가지고 사람이 별로 없을 것 같은 희망사항이에요. 아니, 사람 별로 없을 줄 알았는데 이 앞에 분들도 가시나봐요. 메타몽 놀이터. 이렇게 카카오 지도에 메타몽 놀이터라고 치면 어딘지 나옵니다. 와, 평일인데 이렇게 웨이팅 줄도 있습니다. 진짜 주말에는 못 올 것 같아요. 또 알리톡 오신 분들은 이렇게 QR로 나갈 수 있어요. 해야 됩니다. 엄청 피곤해 보이시고 일단 이렇게 됐으니까 얼마나 걸릴지는 잘 모르겠어요. 일단 그래도 주말보다는 꽤 괜찮아 보이고 일단 저는 커피 마시고 그 정원 구경하러 가겠습니다. 그리고 오랜만에 이렇게 포켓몬고를 살려가지고 스탬프를 받아봅니다. 5개 정도 받을 수 있대요. 이런 모자 쓴 이상희 씨가 나왔습니다. 그리고 성수 온 김에 강아지? 아디다스가 나왔다 그래가지고 한번 들어가 보려고 왔습니다. 여기 온 김에 다 해야 돼요. 생각보다 멀어서 잘 안 오게 되더라고요. 다들 재빠르신 분들이 이미 다 사가셨다고 하고 하나 샘플 있다 그래가지고 구경해 보려고요. 요새 아디다스 옷 되게 예쁘게 나왔네요. 20대였으면 샀을 듯. 이렇게 큰 사이즈만 한 장 남아있다고 합니다. 조만간 다시 와야겠네요. 귀엽다. 요새 힙하기로 성수를 따라올 곳은 아직 서울에서 없는 것 같아요. 그래서 일단 지금 봐놨던 카페를 갔다가 서울숲 가가지고 정원 박람회 구경을 해보고 메타몽 몇 번인지 다시 찾아보려고요. 그래도 막 너무 덥지 않고 춥지 않고 놀기 좋은 것 같습니다. 와, 귀엽다. 그냥 걷다가 너무 귀여워서 이거 먹어보려고요. 주문은 여기서 가면 되는 것 같습니다. 와, 진짜 귀엽다. 귀여워. 그리고 비주얼을 포기 못해서 밀크티를 시켰습니다. 바닐라 라떼 정도 단다고 하네요. 와, 진짜 귀엽다. 여기도 주말에는 웨이팅 많죠? 네, 주말에는 많은 건 아닌데 항상 좀 있는 편이에요. 와, 진짜 귀엽다. 컨셉이 확실한 것 같아. 와, 사실 사진 찍으려다가 한번 떨어뜨렸는데 교환해 주셨어요. 다행히. 약간 고정되어 있는 건 줄 알았는데 고정이 하나도 안 되어 있고 너무 귀엽긴 합니다. 그냥 약간 이런 플레인 빵입니다. 그냥 평범한 빵 맛이에요. 근데 너무 귀엽습니다. 와, 여기가 그 유명한 디올 성수입니다. 와, 예쁘다. 정원 진짜 예쁘게 해놨어요. 여기서 뭐 웨딩 촬영도 하고 뭐 이거저것 하던데 그럴 정도로 예쁩니다. 올리브 영도 이렇게 피카츄로 도배가 되어 있습니다. 아, 너무 귀엽다. 와, 이렇게 너무 귀엽게 해놨습니다. 평일이라 그런지 여기는 그래도 사람이 적은 편입니다. 귀여워. 너무 귀엽네. 별걸 다 합니다. 이렇게 메타몽이랑 콜라보레이션 한 제품들도 있습니다. 와, 진짜 귀엽다. 이렇게. 이런 거 하나 사야 될 것 같은 느낌. 여기까지 왔으면. 귀엽습니다.
얘는 그냥 일반 올리브영 매장에서 살 수 있는 것 같아요. 그리고 지하철 타고 뚝섬으로 갑니다. 그리고 서울숲역보다 뚝섬역이 가까운 것 같고 꼭 은행나무 숲 길로 찍어서 가셔야지 편하게 가실 수 있습니다. 다른 걸로 찍으시면 거기서 엄청 노셔야 돼요. 와, 이런 큰 박람회를 무료로 볼 수 있다니 우리나라는 정말 좋은 것 같습니다. 봄이라서 그런지 봄꽃들도 지금 너무 예쁘고 오늘 그렇게 덥지 않아서 선선하니 구경하니 좋을 것 같습니다. 와, 드디어 사람이 바글바글한 이 넓은 곳에서 여기만 사람이 많은 것 같아요. 포켓몬에 도착했습니다. 와, 진짜 근데 너무 귀여워가지고 오길 잘한 것 같아요. 밖에서부터 너무 귀여워요. 와, 탕고리 봐요. 탕고리 진짜 너무 귀엽습니다. 탕고리. 와. 진짜 대단합니다. 그래도 온 김에 다른 곳도 구경해 보려고요. 여기는 카카오 프렌즈에서 하는 정원인데 약간 잔잔바리 꽃들이 많은 것 같습니다. 목수국도 있고 조르디도 꽤 귀엽네요. 약간 잔잔바리 컨셉으로 어머님들이 되게 좋아할 것 같은 느낌입니다. 약간 힐링도 되고 좋은 것 같아요. 날씨가 너무 덥지 않아 좋습니다. 역시 카카오 프렌즈 하면 라이언이죠? 라이언이 장미꽃 물고 있습니다. 너무 귀엽네요. 이렇게 작은 것 같아요. 아니, 신라면에서 만든 정원도 있습니다. 무슨 컨셉이지? 포켓몬이 메인 같지만 사실 이 친구가 마스코트인 것 같아요. 귀엽다. 외국 분들도 엄청 많고 그냥 이렇게 사람들이 구경할 수 있는 공간을 만든 게 에서 알려드립니다. 좋은 것 같습니다. 서울숲은 공원 여기 이용객들의 도슨트도 안전을 하는 위해 것 같아요. 공자 전용기로 이렇게 앉아서 쉴 수 있는 곳도 되게 여러 곳 되어 있고 자리도 넉넉합니다. 저도 앉아서 좀 쉬려고요. 그리고 이쪽에 이제 뚝섬 성수요 라인인데 퍼머넌트 헤비텟이라고 맛있는 샌드위치랑 커피집 있다 그래서 지금 가보고 있어요. 와, 평일 아침 오전이 이 정도면은 무조건 10시 전에는 도착해서 대기 다 걸어놓는 게 좋을 것 같습니다. 와, 여기는 4층에 있는 카페입니다. 와, 4층 카페인데 일단 엘리베이터가 없어. 아, 있다. 휴, 가보겠습니다. 오, 와, 사람이 많습니다. 이렇게 작은 카페고 제 자리는 여기입니다. 오늘 아까 거기 가느라 커피를 못 먹어가지고 오늘의 커피 한 잔 시켰고 피스타치오 에그 토스트도 하나 시켰습니다. 이거 너무 귀엽게 생겼어요. 이거 저번에 경주에서 산 건데 너무 귀엽지 않나요? 약간 여기 카페랑 잘 어울리는 듯. 그리고 피스타치오랑 에그 띠용하긴 한데 어울리니까 팔겠죠?
생각보다 계란이랑 피스타치오가 잘 어울립니다. 되게 신기한 맛이에요. 한번 먹어봐야 될 것 같고, 가게가 작은데 손님이 꽉 차 있어가지고 주말엔 오기 힘들 것 같습니다. 네, 약간 이런 분위기 너무 좋은 것 같아요. 잘 먹었습니다. 이제 성수 스토어들 구경 가보도록 하려고요. 그리고 귀여운 브랜드인 스탠드 오일에 왔습니다. 선글라스 귀여운데 품절이에요. 가방도 꽤 귀엽습니다. 조그만 가방 귀여운 것 같아요. 요새 이런 세무가 유행인가 봐요. 이거 진짜 귀엽습니다. 요런 키링 언제까지 유행할 거야? 와, 진짜 신기하다. 제가 좋아하던 브랜드인 조이그라스는 있어서 들어가 보려고요. 귀여워. 갖고 싶었던 거였는데 실물이 더 귀여운 것 같습니다. 신발도 귀여워. 인터넷에서 봤던 건데 훨씬 귀엽습니다. 신발도 너무 귀엽습니다. 이거는 약간 무채색이 대세인가 봐요. 그냥 디자이너 브랜드들 좋아하면은 여기 볼 거 진짜 많을 것 같아요. 마지셔 우드도 있네요. 제가 꽤 좋아하는 브랜드인데 한번 들어가 보겠습니다. 귀여워. 근데 빨간 가방이 참 많이 보이네요. 이런 모양의 가방도 진짜 유행인 것 같습니다. 이거 진짜 귀엽습니다. 좀 힙한 언니가 들으면 진짜 예쁠 것 같아요. 와, 여기 귀여운 거 진짜 많다 그래가지고 여기도 구경 왔습니다. 지금 비가 와서 날씨가 별로 좋지는 않아요. 진짜 귀여운 키링들이 엄청 많습니다. 이 모나미도 있네. 미친, 이거 옛날부터 갖고 싶었던 건데. 그래서 이런 귀여운 파우치 갖고 싶었는데 여기 종류가 참 많습니다. 우와, 뭔데 이렇게 비싸? 와, 성수 한정이래요. 스누피 진짜 귀엽다. 29개인데 아직 안 끝난 것 같습니다. 귀여워. 잘 꾸며놨습니다. 경주 미피 스토어에 이어 서울 스토어도 들어가 보겠습니다. 귀여워. 요 에디션들이 서울 한정판이라고 합니다. 진짜 이건 하나 살까? 너무 귀엽다. 보리스, 미피. 파우치가 너무 귀여워서 제 거 샀고, 친구가 키링 사다 달라 그래가지고 키링도 샀습니다. 귀여워. 비도 오는데 교토 사포로랑 똑같은 생맥주를 먹을 수 있는 데가 성수에 있다 그래가지고 한번 마셔보려고요. 혼자라서 바로 입장했습니다. 그리고 드디어 여기서 오라고 연락이 와서 맥주 한잔 마시고 가보려고요. 거품 안에 갇히면서 생기는 현상이고요. 운동 관리가 잘 되는 쪽이 나타나고 혹시다가 내려놓으시면 정리 도와드리겠습니다. 감사합니다. 색깔이 너무 예쁘시다. 비도 와서 진짜 맥주 마시기 좋은 날씨입니다. 한번 먹어볼게요. 와,
진짜 엄청 부드럽습니다. 요 맥주면 10잔도 마실 수 있을 것 같습니다. 진짜 부드럽고 시원하고 비 오는데 아주 최고의 선택이었습니다. 뭔가 딱히 점심에 먹은 게 없어가지고 약간 배 채우기 위해 한정이라 그래서 주문해봤습니다. 그냥 평범한 가츠 산도입니다. 소세지 먹을 걸 그랬나? 그래도 맛은 나쁘지 않습니다. 맥주잔 아래에서 위로 바라보시게 되면 맥주랑 거품 사이 경계부분은 미세한 남겨친 생기거든요. 1분 정도 지나면 좀 상대가 올라오시면 변합니다. 항상 퍼펙트 플로어 거품 밑으로가 높아서 화산들이 올라오다가 거품 2잔 끝. 와 진짜 딱 3시간 반 만에 도착했습니다. 진짜 이거 실화죠? 와 서울숲입니다. 비가 많이 왔었는데 비도 끝쳤어요. 드디어 볼 수 있습니다. 레고 코리아인가봐요. 너무 귀엽다. 진짜 힐링입니다. 이런 숲속 안에 있는 느낌. 메타몽 놀이터는 못 갈 것 같아요. 지금 이거 6시간쯤 됐는데 아직도 앞에 600팀 있습니다. 와 진짜 거의 3시간 웨이팅하고 드디어 들어갑니다. 입구. 미친 진짜 귀여워. 내가 이것 때문에 지금 EV 너무 귀엽다. 지금 비 오고 난 다음이라 좀 더 청량하니 너무 좋은 것 같아요. 어떡해. 너무 귀여워. 30주년입니다. 와 진짜 조경 너무 잘 해놨습니다. EV, 이상해씨, 파이리, 꼬부기. 와 진짜 귀여워요. 30주년이라고 여기 들어오기가 이렇게 힘들어서야 원. 진짜 하나하나 너무 귀엽습니다. 너무 귀여워. 와, EV 진화 버전이랑 이렇게 지금 찌리리공이랑 뚜벅초도 있는 거 너무 귀여워요. 프린이 지켜주는 팬텀 진짜 너무 귀엽습니다. 와 이렇게 디그다드도 다 있고 EV 컨셉인 것 같아요. 이번 전체적으로 여러 모양의 피카츄들이 다 있습니다. 조경 너무 잘 해놨어요. 진짜 기다린 보람이 있습니다. 완전 피카츄 천국이에요. 진짜 너무 귀엽다. 어떡해. 치코리타도 있어. 그래도 이거 기다린 보람이 있습니다. 너무 귀엽고 너무 잘 꾸며놨어요. 제 생각에는 오늘 약간 물건 들어오는 날이라 그래가지고 대기가 훨씬 많은 것 같아요. 평소보다. 귀여워. 분홍색 옷 입은 사람들? 진짜 어떻게 이렇게 인기가 많을 수가 있니 너희들. 평일에 이 정도면 진짜. 이거 드디어 하려고 왔습니다. 왔습니다. 이번 컨셉이 EV인 게 맞는 것 같아요. 조그만 EV 너무 귀엽다. 샤미드도 있고. 이 포켓몬 덕후라면 진짜 와볼만 합니다. 진짜. 기다린 건 너무 오래 기다렸는데 보는 금방입니다. 그래도 꽤 힐링했어요. 이렇게 끝입니다. 진짜 예뻐요. 오래 기다렸지만 오길 잘한 것 같아요. 포켓몬 보고 가는 길에 이렇게 스타벅스도 있어가지고 마지막으로 구경을 해봅니다.
와 진짜 너무 힘들었는데 주말엔 절대 안 오시는 게 좋을 것 같아요. 무조건 평일 물건 안 들어오는 날 물건을 꼭 사고 싶으시다면 꼭 오전 8시 전에 웨이팅을 걸어주십시오. 와 오늘 2만 보 걸었습니다. 2만 보. 아 성수 나들이 끝. 안녕 다음에 또 만나요.